މެދުވެރިކޮށް، ވެބް ކޮންފަރެންސް މެދުވެރިކޮށް، އަޅުގަނޑުމެން ބާއްވާ ކޮމިޓީގެ، ޖުޑިޝަރީ ކޮމިޓީގެ ބައްދަލުވުމެއް. އަޅުގަނޑުމެންގެ ކޮމިޓީގެ ބައްދަލުވުމުގަ މިހާރު ވަޑައިގެން ތިއްބެވީ އިއްޒަތްތެރި މެމްބަރު އަލީ ހުސެން، އިއްޒަތްތެރި މެމްބަރު ހަސަން ލަތީފް، އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރު، އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ރިޒާ، އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އަބްދުﷲ ޝަފީޤް، އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނިހާދު، އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖް، އިއްޒަތްތެރި މެމްބަރު ސައުދު ހުސެން. ދެން އަޅުގަނޑު އިމްތިޔާޒް ފަހުމީ. އަޅުގަނޑުމެންގެ މަސައްކަތަކީ ކްރިމިނަލް ޕްރޮސީޖާ ބިލުގެ ކުރިދުވަހުގެ ކުރިރޭތަކުގަ އަޅުގަނޑު ކުރަމުންދިޔަ މަސައްކަތް. މިހާރު އަޅުގަނޑުމެންނަށް ދެވިފަ ރޭގަސް ވަރަށް ގިނަ ވާހަކަތަކެއް ދައްކާފަ، ވަރަށް ގިނަ ޚިޔާލު އެއްގޮތް ކުރުންތަކެއް ކުރެވިފަ ވަނީ. މިހާރު އަޅުގަނޑު ގެނެއްސަ ހުރި ބަދަލުތަކާ އެކުގަ ތިބޭފުޅުންނަށް ދަންނަވަމުން ގެންދާނަން. ދެން ތިބޭފުޅުން އެ ކޮންމެ މާއްދާއަކަށް ރަނގަޅު ކަމަށް ފެނިވަޑައިގަންނަވާ ވަނީ ނަމަ، އެގޮތަކަށް ނިންމީމަ އަޅުގަނޑުމެން އެ މާއްދާއެއް ފާސްވިކަން ބަލައިގެން ކުރިއަށް ދާނީ. ދެން ބައެއް މާއްދާތައް އަދިވެސް އެބަހުރި އަޅުގަނޑަށް އެއްކޮށް ނިންމާ ނުލެވިފަ. އެހެންވީމަ އެ މަސައްކަތް މިތަނުގަ ތިބެގެން އަޅުގަނޑުމެން ކޮށްލެވޭ ވަރަކަށް އަޅުގަނޑަށް ހީވަނީ މިރޭ މި އެއްކޮށް ނިމޭނެހެން. ދެން އިދާރީ ބޭފުޅުންނަށް އަސްފަހެން އަޅުގަނޑު ދެންމެ އިންނާނެ އަޅުގަނޑަށް ކޮށްލެވިފަ ހުރި މަސައްކަތްތައް ކޮންމެސް ވަރަކަށް އެ މަސައްކަތްތައް ދެންމެ ފޯވާޑް ކޮށްލާފަ. އެހެންވީމަ އަޅެ ބައްލަވާލައްވާއިރު ކަޓް ޕޭސްޓް ހައްދަވާލާ ވަގުތުގަ ފަސޭހަފުޅުވާނެ ޓައިޕް ކޮށްލުމުން ވުރެ ތަންކޮޅެއް ފަސޭހަވާނެ. އަޅުގަނޑު ދަންނަވާލާނަން މިހާރު ކުރިރޭގަ، ރޭގަ އަޅުގަނޑު ދެއްކި ވާހަކައިގެ އެ އެއްބަސްވެފަ ހުރި ކަންތައްތަކުގެ ތެރެއިންވެސް އަޅުގަނޑު ބައެއް މާއްދާތަކުގެ ތެރެއިން ބައެއް އުނި އިތުރު ގެނެއްސަ ހުންނާނެތީއާ އެކުގަ އެއްކޮށް ފައްޓައިގެން ކުރިއަށް ދާނެ ދަންނަވަމުން. އެއީ ފުރަތަމަ މާއްދާ ގޮތުގަ 163ގެ 1ގެ (ހ) އަޅުގަނޑު މި ދަންނަވާލަނީ. ދެން ތިބޭފުޅުން އެކަމަށް ރުހޭ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑު އެ ރަނގަޅު ކަމެއް، ފާސްވީ ކަމަށް ބަލައިގެން ކުރިއަށް ދާނީ. 163ގެ 1ގެ (ހ)، ކުށެއްގެ ތުހުމަތުގަވާ ފަރާތުގެ ބަންދާމެދު ގޮތެއް ނިމުމުގެ މައްސަލަތަކުގެ އަޑުއެހުންތަކާއި، އިބްތިދާއީ އަޑުއެހުންތަކާއި، ޝަރީއަތުގެ ކުރިން ހުށަހަޅާ ހުށަހެޅުންތަކާ ގުޅޭ އަޑުއެހުންތަކާއި، ޝަރީއަތްތައް ކުރިއަށް ގެންދަން ވާނީ، ކުށުގެ ތުހުމަތުގަވާ ފަރާތް ނުވަތަ ދައުވާ ލިބޭ ފަރާތާ، ހައްޔަރުކުރާ ފަރާތް ނުވަތަ ދައުވާ ކުރާ ފަރާތާ، އެ ފަރާތްތަކުގެ ވަކީލުންނާއި، އަދި އެނޫނަސް ޝަރީއަތުގެ މަޖިލީހަށް ހާޒިރުވާންޖެހޭ މީހުން ކަމަށް ޝަރީއަތުގެ މަޖިލީހުން ކަނޑައަޅާ މީހުންނާ، މައްސަލަ ބަލާ ގާޒީއާ އެއް ހާޒިރުގަ އަދި އެއް މަޖިލީހެއްގަ ތިބިގެންނެވެ. އެއީ އެ އޮތް ގޮތް. ކިހިނެއްތޯ؟ އެ ކިޔާލައްވާފަ އޭތި މިހާރު ފެންނަން ދެއްތޯ؟ ރަނގަޅު ކަމަށް ނޫނިއްޔާ މައްސަލައެއް އުޅޭ ކަމަށް ވަނީ ނަމަ ފާހަގަކޮށްލައްވާ ދެއްވާ. އޭރުން ދެވަނަ މާއްދާއަށް އަޅުގަނޑު ދާނަން. އަޑެއް ނެތީ. އެއްވެސް ބޭފުޅަކު ވާހަކަފުޅު ދައްކަވާތޯ އެބަ ނޫނީ ނޫން. އަހަރުމެންނަށް ރަނގަޅުކޮށް އޮތީމަ ދެން ކަމެއް ނެތީމަ ފާހަގަކޮށް ނުލީ. އަޅުގަނޑަށް ފެންނަނީ އިއުތިރާޒް ކުރާ މީހެއް އިންތޯ ބަލާލާފަ ކުރިއަށް ގެންދިޔާމަ ރަނގަޅުވާނެ. އާދެ، އެހެންވީމާ އަޅުގަނޑު އެގޮތަށް ދަންނަވަމުން ގެންދާނަން. ދެން ށަވިޔަނި އިނގޭތޯ، އެ މާއްދާގެ ށަވިޔަނި. މި މާއްދާގަ ހާގަ ބަޔާންކޮށްފައިވާ އުސޫލަކީ އާއްމު އުސޫލު ކަމުގަ ވީ ނަމަވެސް، ގާޒީ ކަނޑައަޅާ، މިހާރު ބަދަލުވާނެ ދެއްތޯ، ގާޒީ މިގޮތަށް ލިޔެފަ އޮތަސް، އަނެއް ގާނޫނުގަ މިހާރު އޮތްގޮތާ އެއްގޮތް ކުރަންވާނެ ގާޒީތޯ ފަނޑިޔާރުތޯ އިނީ. އެ ލަފްޒު ވެއްޖިއްޔާ ފަނޑިޔާރަށް ބަދަލުކޮށްލައްވާ. އަޅުގަނޑުގެ ކޮމްޕިއުޓަރުގަ އިން ގޮތަށް މި ދަންނަވާނެ. އެހެންނަމަވެސް އިދާރީ ބޭފުޅުން އޮތީ ގޮތް ރަނގަޅުކޮށްދެއްވާފަ. އަޅުގަނޑު ގާޒީ ކިޔެއް ކަމަކު މިހާރު އިދާރީ ބޭފުޅުން އޮތީ އޭގަ ރަނގަޅުކޮށްލައްވާފަ. އަޅުގަނޑު ކިޔާނެ އެކަމު ގާޒީ އަޅުގަނޑުގެ ލިޔުމުގަ އިން ގޮތް. ވީނަމަ، މި މާއްދާގެ ހާގަ ބަޔާންކޮށްފަ އުސޫލަކީ، އާދެ. މި އަދިވެސް ހަމަ ރަށްރަށުގެ ކޯޓުތަކުގަ ތިބެނީ ގާޒީންނެއް ނޫންތޯ؟ ނޫނޭ، މި ގާނޫނު އަސާސީގެ ގާނޫނުގަ ބުނާނެ ކޮން ފަނޑިޔާރުންނަކީ ދެން އެއްކަލަ ކިޔުމުގަ ބައެއްފަހަރު ތަފާތު ކަމެއް ހުންނާނެ ބައެއްފަހަރު އިނގޭތޯ. އެ މެޖިސްޓްރޭޓުންނަކީ ވެސް ގާޒީ، ފަނޑިޔާރެއް އަސްލު އިނގޭތޯ. ގާޒީއެއް ދެއްތޯ؟ އަނެއް މެޖިސްޓްރޭޓެއް. ފަނޑިޔާރުގެ މާނާގަ އިންނާނީ އެހެން އަޅުގަނޑު ހިޔާނެ. އިއްޒަތްތެރި މެމްބަރު ފާހަގަކޮށްލާ ދެއްވާ ކަންތައް. ގާނޫނު އަސާސީގަ އިންނާނީ އަޅުގަނޑަށް ހީވަނީ އެހެން. އަޅެ ބައްލަވާ ދެއްވަފާނަންތޯ؟ ފަނޑިޔާރު ރަނގަޅުވާނެ. ފަނޑިޔާރު ދެއްތޯ؟ އެއީ މެޖިސްޓްރޭޓަކީ ވެސް ފަނޑިޔާރެއް ހަމަ ދެއްތޯ؟ އާދެ. އެހެންވީމަ، މި ދަންނަވާނީ، ޝަވިޔަނި މި މާއްދާގެ ހާގަ ބަޔާންކޮށްފަ އުސޫލަކީ އާއްމު އުސޫލު ކަމުގަ ވީނަމަވެސް، ގާޒީ ކަނޑައަޅާ ޚާއްޞަ ހާލަތްތަކުގަ އަދުލު އިންސާފުގެ ހަމަތައް ނުގެއްލޭނެ ގޮތުގެ މަތިން އަޑުއެހުންތަކާ ޝަރީއަތްތައް ހިންގާ ކޯޓުގެ މާލަމާ މައްސަލާގަ ހިމެނޭ އެހެނިހެން ފަރާތްތައް ތިބޭ މާލަންތައް އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް ގުޅުވާލާގެން އަޑުއެހުންތަކާ ޝަރީއަތްތައް ކުރިއަށް ގެންދިޔުމުގެ އިޚްތިޔާރު ގާޒީއަށް ލިބިގެންވެއެވެ. މިގޮތުން ތިރީގަ ބަޔާންކޮށްފައިވާ ހާލަތްތަކީ ޚާއްޞަ ހާލަތްތަކެއް ކަމަށް ގާޒީއަށް ކަނޑައެޅިދާނެއެވެ. އެ ޕެރެގްރާފް، އެ މާއްދާ ރަނގަޅުތޯ؟ ކުރިއަށް ގެންދަނީ އިނގޭތޯ؟ ދެންމެ މި ދެންނެވި މާއްދާގެ އެކެއް، ގާނޫނު އަސާސީ ނުވަތަ ގާނޫނަކުން ބާރު ލިބިގެން އިއުލާނުކޮށްފައިވާ ކުއްލި ނުރައްކަލުގެ ހާލަތެއް ނުވަތަ ކާރިސާގެ ހާލަތެއްގެ ސަބަބުން ޝަރީއަތުގެ މަޖިލީހަށް ހާޒިރުވުމުގަ ރައްކާތެރިކަމެއް ނެތްކަމަށް ނުވަތަ ޝަރީއަތުގެ މަޖިލީހަށް ހާޒިރުވުން މަނާކުރާ ގޮތަށް އިއުލާނުކޮށްފައިވާ ކުއްލި ނުރައްކަލުގެ ހާލަތެއް އޮތުން. ދޭއް، ރަނގަޅު ކަމަށް ވަނީނަމަ އިތުރާޒެއް ނުކުރަންޏާ، އެއީ އަޅުގަނޑުމެން ކޮމިޓީގެ ހުރިހާ މެމްބަރުންނަށް ކަމުދާ. ދެންމެ ތި ކިޔުއްވި ގޮތަކަށް ނޫން އަޅުގަނޑަށް މި ފެންނަ ލިޔުމުގައި ނެތް. އަޅުގަނޑު މި ދެންނެވި، އަޅުގަނޑު ކުރީގަ އިދާރީ ބޭފުޅުންނަށް ފޮނުވާފަވާ ގޮތް ނޫން ގޮތަކަށް ކުޑަކޮށް އޮވެދާނެ އިނގޭތޯ. އެއީ އަޅުގަނޑު ފަހުން ވެސް މި އުނި އިތުރު ކަމެއް ގެނެސް އަޅުގަނޑުގެ އަތުގަ އޮތް ޑޮކިއުމެންޓަށް. އެހެންވީމަ އިދާރީ ބޭފުޅުން އަޅުގަނޑަށް އެ ނުފޮނުވިފަ އޮތީމަ ދެންމެ ފޮނުވާލިން އެކަމަކު. އާދެ، ރަނގަޅު. އޯކޭ. އެހެންވީމަ މިހާރު މި ދަންނަވަން މި ގެންދަނީ އިދާރީ ބޭފުޅުންނަށް އެ ލިޔުމަށް އެކަމަކު މިކަން ގެންނަން ޖެހޭނެ އަޅުގަނޑު މި ފަހުން ގެނާ ބަދަލު. އެގޮތަށް ހަދަމުން ދާނީ ދެއްތޯ؟ އެހެން ގާނޫނު އަސާސީ އެކެއް، ގާނޫނު އަސާސީ ނުވަތަ ގާނޫނަކުން ބާރު ލިބިގެން އިއުލާނު ކޮށްފައިވާ ކުއްލި ނުރައްކަލުގެ ހާލަތެއް ނުވަތަ، އެހެންތޯ އިނީ؟ ގާނޫނު އަސާސީ ނުވަތަ ގާނޫނަކުން ބާރު ލިބިގެން އިއުލާނު ކޮށްފައިވާ ކުއްލި ނުރައްކަލުގެ ހާލަތެއް. ކުރާ ގޮތަށް އިއުލާނު ކޮށްފައިވާ ކުއްލި ނުރައްކަލުގެ ހާލަތެއް އޮތުން. ރަނގަޅު. އަޅުގަނޑު ލިޔެފައިން ގޮތަށް އިނީ. އެހެންވީމަ، އެވެސް ފާސްވީ ކަމަށް ބަލައިގެން ކުރިއަށް ދާނީ ދެއްތޯ؟ ދޭއް، ޖިއޮގްރަފީ ގޮތުން ރަށްތަކާ ދެން މިހެން އަޅުގަނޑު މި ބަސް އިނގިރޭސި ބަހުން ޖިއޮގްރަފީ ގޮތުން އެހެން ޖަހާފައި ކަމަކު، މީގަ އެބައޮތްތޯ ދިވެހި ބަހެއް މިހެން ބޭނުން ކުރާ ހާއްސަ ބަހެއް. ދެން އެކަހަލަ ބަދަލުތައް އިދާރީ ބޭފުޅުން އަޅުގަނޑުމެން ރިޕޯޓް އެކުލަވާލާއިރު ބަދަލު ކޮށްލެވޭނެ އިހުތިޔާރާ އެކުގަ ތިބޭފުޅުން މި ފާސްވީ ކަމަށް ބެއްލުމުން ގެންދިޔަން ރަނގަޅު ކަންނޭނގެ. އެ އިހުތިޔާރު ދެވިގެން އޭރު އަޅުގަނޑު ރިޕޯޓް ލިޔާއިރުގަ މި ބައެއް ލަފްޒުތައް ރަނގަޅު ކޮށްލާފަ ލިޔާ ގޮތަށް. ޖިއޮގްރަފީ ގޮތުން ރަށްތަކާ ސަރަހައްދުތައް އެތުރިފައިވާ ގޮތުގެ ސަބަބުން ދަތުރުފަތުރު ކުރުމަށް މޫސުމީ ގޮތުންނާއި ޚަރަދުގެ ގޮތުން، މޫސުމީ ގޮތުން އެހެން ކިޔާތޯ، މޫސުމުގެ ގޮތުންތޯ ކިޔާނީ؟ ކިހިނެއްތޯ؟ އިއްޒަތްތެރި މެމްބަރު އަލީ ހުސެން ފުރުސަތެއް އެބަ އަރުވަން. އިއްޒަތްތެރި މެމްބަރު އަލީ ހުސެން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ މި އެގޮތަށް ހުރި ބަސްތައް ތި ދެ ވިދާޅުވި ގޮތަށް އަނެއް މި ފާހަގަކުރައްވަމުން ގެންދަވާށޭ. އިނގޭތޯ؟ އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެން މިސާލަކަށް ހަމަ ކޮންމެ ބަހެއް މިސާލަކަށް އެވަރުގެ ޑިސްކްރިޝަނެއް އަޅުގަނޑަށް ހިއެއްނުވޭ ދީގެން ވާނެ ހެން. އެހެންނަމަވެސް އެއްކަލަ ޗެއާއަށްވެސް ތިހެން ފެނިވަޑައިގަންނަވާ ބަސްތައް ނުވަތަ ދިވެހި ބަހެއް ނުވަތަ އެނޫން ގޮތަކަށް ޓްރާންސްލޭޓް ކުރަން އިތުރު ބަހެއް އޮތްތޯ ބަލަން ފެންނަ ބަސްތައް ފާހަގަ ކުރައްވާފަ އަންޑަލައިން ކޮށްފަ، އެކަން އަޅުގަނޑުމެންގެ ސަމާލުކަމަށް ގެނެސްދެއްވިޔާ ވަރަށް ރަނގަޅު. އަޅުގަނޑުމެންނަށް ވެސް ކުޑަކޮށް ފާހަގަކޮށްލެވޭނީ އެ ބަހަކާ ގުޅިގެން އިތުރު ބަހެއް ހޯދުމުގެ އިޚްތިޔާރު އަޅުގަނޑުމެން އިދާރީ ބޭފުޅުންނަށް ދެވުނުކަން ނުވަތަ ނޫންކަން. އެހެން މި ވާހަކަ ދަންނަވާލަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑު ވެސް އެބަވޭ މީގެ އަޅުގަނޑަށް މިހާރު ފާހަގަ ކުރެވިފަހުރި ބަސްތަކުގަ ހައިލައިޓް ކޮށްލާފަ ހުންނާނީ އެ އަދި އިދާރީ ބޭފުޅުންނަށް ފޮނުވާލިޔަސް އެގޮތަކަށް. އެހެންވީމަ އަދި ދަންނަވަމުން ވެސް ގެންދާނަން އަޅުގަނޑަށް މި އަޅާގަންނަ ބަސްތައް އިނގޭތޯ. އާދެ، ރަނގަޅު. މަސައްކަތް ކުރީ އިދާރީ ބޭފުޅުންނަށް ވާހަކަ ދައްކާގެން ބައެއް އޭގެ އަޅުގަނޑަށް ބޭނުންކުރެވިފައި ބަސްތަކުގެ ދިވެހި ބަހާ ގާނޫނު އެހެން ގާނޫނުތަކުގަ ބޭނުންކޮށްފައި ބަހާ އެއްގޮތް ކުރުމުގެ މަސައްކަތެއް ވެސް ކުރީ. އެހެންވީމަ ކުރިއަށް މި ގެންދަނީ އިނގޭތޯ. ޖިއޮގްރަފީ ގޮތުން އެއީ ދޭއް، ޖިއޮގްރަފީ ގޮތުން ރަށްތަކާއި ސަރަހައްދުތައް އެތުރިފައިވާ ގޮތުގެ ހިންގުމުގެ އިންތިޒާމުތައް އެ ރަށެއްގަ ނުވަތަ ސަރަހައްދެއްގަ ގާއިމުކުރެވިފައިވާ ގޮތްތަކަށް އެ ވަގުތަކު އޮތް ގޮންޖެހުމަށް ރިއާޔަތްކުރުމާ އެކު، އަދި ހުށަހެޅިފައިވާ މައްސަލައެއް ނިންމުމަށް ލަސްވުން މެދުވެރިވެ، އަދުލު އިންސާފު ގާއިމު ކުރުމަށް ބުރޫ އަރާފާނެ ހާލަތެއް އޮތުން. ރަނގަޅުކަމަށް ފެންނަނީ ހުރިހާ ބޭފުޅުން ވެސް ކޮމެންޓެއް ނެތީމަ. އެހެންވީމަ އެވެސް އެގޮތަށް ފާސްވީކަމަށް ބަލާން ކުރިއަށް މިދަނީ އިނގޭތޯ. ނޫނު، މި މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވާ ޚާއްޞަ ހާލަތެއްގަ ވެސް އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް އަޑުއެހުންތަކާއި ޝަރީއަތްތައް ކުރިއަށް ގެންދެވޭނީ އެގޮތަށް އެކަން ކުރުމަށް ކުށުގެ ތުހުމަތުގަވާ ފަރާތް ނުވަތަ ދައުވާ ލިބޭ ފަރާތް އިއުތިރާޒް ނުކުރާނަމައެވެ. ކިހިނެއްތޯ؟ މީ އިއްޒަތްތެރި މެމްބަރު، މީ ކޮންމެހެނެއް ކުއްލި ނުރައްކަލުގެ ހާލަތަކަށެއް ނޫން އިނގޭތޯ. މީ ހަމަ އަޅުގަނޑުމެން އެބަ ދެމެއްނޫންތޯ ވީޑިއޯ ކޮންފަރެންސްކޮށް އެކަން ކުރުމަށް ހުއްދައެއް އާއްމު ހާލަތްތަކަށް ވެސް. އާދެ، އާދެ. އާދެ، އާދެ. ހާއްސަ ކަންތައްތަކެއް، ސަބަބުތަކެއް ހުންނަ ފަހަރުތަކު އެ ފުރުސަތު ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ލިޔެފައި އެ ބާބުގަ އަންނަ ބައެއް މީ އިނގޭތޯ. މި އަދި ހާއްސަ ހާލަތްތަކަށް، ކުއްލި ނުރައްކަލުގެ ހާލަތަކާ ހާއްސަ ހާލަތުގަ މިއަށް އިސްތިސްނާއެއް އަންނާނެ ދޯ، ކުޑަ ތަފްސީލެއް އަންނާނެ. އެހެންތޯ؟ ހާއްސަ ހާލަތުގަވެސް ނާދޭ މީގަ ވަކި ތަފްސީލެއް. މީ ހަމަ މިއޮތީ ހާއްސަ ހާލަތަށް ވެސް ފެތޭނެ ގޮތަށް އަދި އާއްމު ހާލަތަށް ވެސް ފެތޭނެ ގޮތަށް. މި މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފަ ހާއްސަ ހާލަތެއްގައި ވެސް އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް، އާދެ، މީ އެ ކުއްލި ނުރައްކަލުގެ ފަދަ ހާލަތްތައް އޮންނަ ފަހަރުތަކުގަ ހާއްސަ ހާލަތްތަކުގައި ވެސް އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް އަޑުއެހުންތަކާ ޝަރީއަތްތައް ކުރިއަށް ގެންދެވޭނީ އެގޮތަށް އެކަން ކުރުމަށް ކުށުގެ ތުހުމަތުގަވާ ފަރާތް ނުވަތަ ދައުވާ ލިބޭ ފަރާތް އިއުތިރާޒް ނުކުރާނަމައޭ. އިނގޭތޯ؟ މީ އެއްކަލަ ޕޮއިންޓް. އަޅުގަނޑު މައްސަލައެއް ނޫން، ހަމަ ރަނގަޅު. އަޅުގަނޑު މައްސަލައެއް ނޫން. އިއުތިރާޒް ނުކުރާ ތަންކޮޅު އަޅުގަނޑުމެން އެއްކަލަ އިރު ޖެހުނު މައްސަލަ ވަރަށް ގިނަ އަޅުގަނޑު ދެކެވުނު ވާހަކަ. ތީގަ އަޅުގަނޑަށް އަދިވެސް އެބަ ސުވާލު އުފެދޭ. މިހާރު މީގަ އެވަނީ ހާއްސަ ހާލަތެއްގަ. އޭގެ މާނަޔަކީ ކުއްލި ނުރައްކަލުގެ ހާލަތުގަ، ކުއްލި ނުރައްކަލުގެ ހާލަތުގަ ވެސް މިކަން ކުރެވޭނީ، އެ ތުހުމަތު ކުރެވޭ ފަރާތް ނުވަތަ އެ ދައުވާ ލިބޭ ފަރާތުން އިއުތިރާފް ވާ ނަމައޭ. ދެން އިއުތިރާފް ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އެ ހާލަތުގަ ކިހިނެއްތޯ އަމަލު ކުރާނީ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެން މިހާރު އެ ޝަރީއަތެއް ކުރިޔަށް ގެންދާނީ؟ އަސްލު މި ގާނޫނެއް ގެންނަން ޖެހޭ ސަބަބަކީ ވެސް މި ހާލަތުގަ، ކުއްލި ނުރައްކަލުގެ ހާލަތުގަ ޝަރީއަތްތައް ހިންގުމާ، ބަންދުގެ މުއްދަތު ޖެހުމާ، މިކަންތައްތަކަށް އުނދަގޫވާތީ ނޫންތޯ؟ އެހެންވީމަ މީގެން އެ ބުނެވެނީ އަނެއް މިސާލަކަށް ކުށުގެ ތުހުމަތުގަ ހުންނަ މީހާ ނޫނޯ އަހަރެން ދާން ބޭނުންވަނީ ކޯޓަށޭ. އެހެން ބުނެ ކަމަށް ކިހިނެއްތޯ އެ ވާނީ؟ މީ ތީ އަޅުގަނޑުމެން ބަހުސް ކުރި ވާހަކަ އިނގޭތޯ؟ އެއީ ހުރިހާ މައްސަލަތަކަކަށް މި ދައުލަތުން ބޭނުންވީމާ، ހަމަ އެންމެންގެ މައްޗަށް އެއްފަހަރާ މިކަން ކުރުމުގެ ފުރުސަތު ދެވިދާނެތީވެ އެކަންބޮޑުވުން އަޅުގަނޑުމެން ފާހަގަކުރީ. ދެން އަބަދުވެސް ދޭ އިސްތިސްނާއެއް އެހެން ގައުމުތަކުގައި އެބަ މިފަހަރުވެސް އިނގޭތޯ މި ހާލަތުގަ. ދައުވާ ލިބޭ ފަރާތް ނޫނިއްޔާ ހައްޔަރުގަ ވާ ފަރާތް އިއުތިރާޒު ނުކުރަންޏާ އެ ފުރުސަތު މި ދެވެނީ ފުޅާކޮށް އިނގޭތޯ. އިއުތިރާޒު އެކަލަ އެ ކޮންމެސް ވަރެއްގެ ހިފެހެއްޓުމެއް ހިފަހައްޓަން މި ބޭނުންވާ ސަބަބަކީ، އެއީ މި ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް މި ހިނގާ ކަންކަން، ޝަރީއަތްތައް، އަޑުއެހުންތައް، ބަންދު ކަންތައް ވެސް ކޮންމެސް ވަރަކަށް ހައްގުތަކަކަށް އެބަ އުނިކަމެއް އާދެ ހިފެހެއްޓޭ އިނގޭތޯ. އެ ސަބަބާ ހުރެގެން ވީހާވެސް ބޮޑަކަށް އެ ހައްގުތައް ހިފެހެއްޓޭތީވެ އެހާ ފުޅާކޮށް އަޅުގަނޑު ދެންމެ މި ކިޔާލި ގޮތަށް ބަދަލު ކުރައްވަމުންތޯ ތި ގެންދަވަނީ؟ އާދެ، އާދެ. އެގޮތަށް ބަދަލުކޮށްފަ މިއޮތީ. އެހެންވެ، އަޅުގަނޑު ތީތި އަދި ނުކިޔެއްކަމަކުވެސް އޮންނާނެ މިހާރު އަޅުގަނޑު މި ކިޔަމުން ދިޔަ ގޮތަށް ދެއްތޯ؟ އާދެ. އެ ޑޮކިއުމެންޓެއް ކިޔަން ތަންކޮޅެއް އުނދަގޫ އެބަވޭ ކުޑަކޮށް އަކުރުތައް ފެންނަނީވެސް. އެހެންވީމަ، ދެންމެ މި ކިޔާލި މާއްދާ ކިހިނެއްތޯ ވަނީ ހުރިހާ ބޭފުޅުން؟ މީގަ މި ފާހަގަކުރަނީ، ތުހުމަތުގަވާ ފަރާތް ނުވަތަ ދައުވާ ލިބޭ ފަރާތް އިއުތިރާޒު ނުކުރާ ނަމަވެސް، އިނގޭތޯ؟ ކުރީގަ އަޅުގަނޑު ދެންނެވިންތޯ އިއުތިރާޒު ކުރާ ނަމަ، އެ ނުގެންދެވޭނެ ޝަރީއަތް. މިފަހަރު މި އިންނަނީ އިއުތިރާޒު ނުކުރާ ނަމަވެސް، ސިކުނޑީގެ ބައްޔެއް ނުވަތަ ނުކުޅެދުމެއް ނުވަތަ ނަފްސާނީ ބައްޔެއް ހުރި ފަރާތްތަކާއި، ކުށަށް އިއުތިރާފްވެފައިވާ ފަރާތްތަކުގެ މައްސަލަތައް އެގޮތަކަށް އޯޑިއޯ ވީޑިއޯ މެދުވެރިކޮށް ކުރިޔަކަށް ނުގެންދެވޭނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް މި ދެންނެވި ކަހަލަ ފަރާތްތައް ހަމަ ސީދާ ފަނޑިޔާރެއްގެ ކުރިމަތީގަ ހުރެގެން އެ ހާލަތު، އެމީހުންގެ ހާލަތު ދެނެގަނެގެން އެމީހުން ކޮން ފަދަ ކަމަކާ ހުރެތޯ، ކިހިނެއް ކޮން ހާލަތެއްގަ ހުރެތޯ، އަދި އެމީހުން އެއްބަސްވި، އިއުތިރާފްވި އިރުގަ އެ ކޮންސިކުއެންސްތައް އެނގިގެން ރަނގަޅަށް ހުރެގެންތޯ، އަދި ސިކުނޑީގެ އުނިކަމެއް ބައްޔެއް ނޫނިޔާ ނަފްސާނީ ބައްޔެއް ހުރި ފަރާތްތައް އެކަހަލަ މީހަކު ވީޑިއޯ ކޮންފަރެންސެއްގެ ކުރިމައްޗަށް ލާފަ ޝަރީއަތެއް ހިންގާއިރު ފަނޑިޔާރަށް ދެނެ ނުގަނެވޭނެ ވަރަށް ގިނަ ކަންތައްތައް ހުރެދާނެ. އެހެންވެގެން އެކަމުގެ މުހިއްމު ކަމަށްޓަކާ ފަނޑިޔާރު ކުރިމަތީގަ ތިބުން މުހިއްމު ކަމަށް ވާތީވެ މި ވާހަކަ މި އަންނަނީ. އެހެންވީމަ އޭގެ މާނަޔަކީ ސްޓޭޓް އެމަޖެންސީގަ ވެސް އެކަން ކުރަން ޖެހޭނީ އެގޮތަށޭ. އެހެންވީމަ ނުކުރެވޭނެ ސްޓޭޓް އިމަޖެންސީއެއްގަ ޝަރީއަތްތަކެއް މިގޮތަކަށް ނުހިންގޭނެ. ޝަރީއަތް އިނގޭތޯ؟ ކޯޓުގެ އަޑުއެހުންތަކާ ޝަރީއަތްތައް ދެން އިނގޭތޯ ހަމަ އަޑުއެހުންތަކާ ޝަރީއަތްތައް. އެހެންވީމަ އެ ވާނެ ބަންދުގެ މުއްދަތު ކަންތަކުގެ ވާހަކަ. މީގަ އެއްކަމެއް އެބަ އެހެންމެ ރަނގަޅުކޮށްލަން ޖެހޭ ދެއްތޯ؟ ބަންދު މުއްދަތުގެ ކަމެއްގަ މި އިމަޖެންސީއެއްގަ ކޯޓުގެ ފަނޑިޔާރެއްގެ ކުރިމައްޗަށް ނުގެންދެވިދާނެ. އެހެންނަމަވެސް ބަންދާ މެދު ގޮތެއް ކަނޑައަޅަން ޖެހޭތާ. އެހެންވީމަ ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިވެގެން ކުރަން ޖެހޭނެ ގޮތަށް ލިޔަންވީ ކަންނޭނގެ. އެކަމަކު ޝަރީއަތްތަކެއް ނުގެންދެވޭނެ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މި އެއްޗެއް މި ލިޔަން މި އުޅެނީ، ހަދަން މި އުޅެނީ ކުއްލި ހާލަތުގަ ނޫނީ ހާއްސަ ހާލަތެއް ދިމާވެގެން ޝަރީއަތްތައް ކުރަން އުނދަގޫވުމާ، މީހުން ބަންދުކުރުމާ، މުއްދަތު ޖެހުމާ، މިކަންތައްތަކެއް ހައްލެއް ހޯދަން ހެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން ތީގަ އަޅުގަނޑަށް ކަރުދާހުގަ ލިޔެފަ އިން އެތި ފެންނަން ނެތީމަ އަޅުގަނޑަށް ދެން ގަބޫލު ކުރެވޭ އެތި މި ދަންނަވާލީ. ތިފަދަ ބަދަލެއް ގެނައުން ބުއްދިވެރި ކަމަށް އަޅުގަނޑަށް ވެސް ފެނޭ. އާދެ، އަޅުގަނޑުމެންގެ މީގެ ބޭނުމަކީ ތި ވިދާޅުވި ގޮތަށް މި ހާލަތުގަ މި ކަންތައްތައް ކުރެވޭނެ ޝަރީއަތެއް ހިންގޭނެ ގޮތްތަކެއް ހޯދުން. އެހެން ނަމަވެސް އަދި އިސްތިސްނާތަކެއް އެބަ ލަނީ. އަޅުގަނޑުމެން އަބަދުވެސް މި ދައްކަނީ މިހާ ފުޅާކޮށް ޝަރީއަތްތައް ވީޑިއޯ އޯޑިއޯ ކޮންފަރެންސް މެދުވެރިގެން އެހާ ފުޅާކޮށް ދޫކޮށްލުމަކީ ރަނގަޅު ކަމެއް ނޫނޭ. އެއީ ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއް ހުންނަ ކަމެއް. ވަރަށް ގިނަ ހައްގުތަކެއް، ރަނގަޅު އިންސާފުވެރި ޝަރީއަތްތަކެއްގެ ވަރަށް ގިނަ ކަންތައްތަކަކަށް ކުޑަ، ކޮންމެސް ވަރެއްގެ ހިޔަނިތަކެއް އެޅޭ ކަމެއް އަސްލު އިނގޭތޯ. އެހެންވީމަ އެހާ ފުޅާކޮށް އެހާ ބޮޑުކޮށް މި ނުދެނީ މި ކޮންމެސް ވަރެއްގެ ހިފެހެއްޓުމަކާ އެކުގަ. އެހެން ނަމަވެސް އެ ޝަރީއަތްތަކެއް ހިންގޭ ގޮތަށް ވެސް ޖާގަ ދެވިފަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު މިނެއްގަ. އަދި އާއްމު ހާލަތްތަކުގައި އިނގޭތޯ ކުއްލި ނުރައްކާ ނޫނަސް އެކަލަ މި ޖިއޮގްރަފިކަލީ މި ދިމާވާ މައްސަލަތައް ދަތުރު ކުރުމާ. އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ކޯޓުގެ އަޑުއެހުންތަކާ ޝަރީއަތްތައް ކުރިއަށް ގެންދިއުމުގެ އިހުތިޔާރު ގާޒީއަށް ލިބިގެން ވީ ނަމަވެސް، އަދި މި މާއްދާ، ނުވަތަ ނަފްސާނީ ބައްޔެއް ހުރި ފަރާތްތަކާ މިތަނަށް އިތުރުކޮށްލަންތޯ މި ވާހަކަ؟ މިހާރު މިވާ ގޮތުން މިސާލަކަށް ނުރައްކަލުގެ ހާލަތެއް އިއުލާނުކޮށްފަ ވާ އިރެއްގަ ބަންދާ މެދުގަ ވެސް ގޮތެއް އޯޑިއޯ ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިގެން މި ކެޓަގަރީއަށް ފެތޭ ބައެއްގެ މައްޗަށް ނުހިނގިދާނެ މާނަ އައިސްދާނެ އިނގޭތޯ. އެހެންވީމާ ހިންގަވާ، އާދެ، އެހެން މާނަ ކުރެވޭ. އެހެންވީމާ ހިންގަވާ ހަމައެކަނި ޝަރީއަތްތައް އެގޮތަށް ނުހިންގޭނެ. ދެއްތޯ؟ އޯޑިއޯ ވީޑިއޯ ކޮންފަރެންސް މެދުވެރި ކުރި، ކުށަށް އިތުރާފްވާ ފަރާތްތަކުގެ މައްސަލަތައް އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ކުރިއަށް ގެންގޮސްގެން ނުވާނެ. ނަފްސާނީ ބައްޔެއް ހުރި ފަރާތްތަކާ ކުށަށް އިތުރާފްވާ ފަރާތްތަކުގެ އިނގޭތޯ؟ އެހެންވީމަ އެ ބަސް އަޅުގަނޑު އިތުރު ކޮށްލަންތޯ؟ ނަފްސާނީ ބައްޔެއް ހުރި ފަރާތްތަކާ. ނަފްސާނީ، ކުށަށް އިއުތިރާފްވެފަ ފަރާތްތަކުގެ ޝަރީއަތްތައް، ޝަރީއަތްތައް ދެން އުނިކޮށްލަންވީ މައްސަލަ ޖަހާފައި ލަފްޒު. ޝަރީއަތްތައް އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ކުރިޔަށް ގެންގޮސްގެން ނުވާނެ. ޝަރީއަތްތައް. އެ ލަފްޒު އަޅުގަނޑު މި އިތުރުކޮށްލީ. އޭރު ދެން ހަމައެކަނި ޓްރަޔަލްސްތަކަށް މާނަ ކުރެވޭނީ. ދެން އަނެއް ބަންދު ކަހަލަ ކަންކަން ކުރިޔަށް ގެންދެވޭނެ. އަޅުގަނޑަށް ހީވަނީ އޭރުން އޯކޭ. އޭރު ރަނގަޅު ދެއްތޯ؟ އެހެންވީމާ ދެންމެ މި ދެންނެވި ގޮތް އިނގޭތޯ؟ ރަނގަޅު ކަމަށް ވަނީ ނަމަ އެއީ ކޮމިޓީން އެޕްރޫވް ކުރެވުނު މާއްދާއެއް ކަމަށް ބަލަނީ. ދެން ބާ، މި މާއްދާގެ ށަވިޔަނީގަ ބަޔާންވެގެންވާ، މި މާއްދާގެ ށަވިޔަނީގަ ބަޔާންވެގެންވާ ގޮތުގެ މަތީން އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް، ކޯޓުގެ އަޑުއެހުންތަކާ ޝަރީއަތްތައް ކުރިއަށް ގެންދިޔުމާ ބެހޭ ގަވާއިދު މި ގާނޫނަށް އަމަލުކުރަން ފަށާ ތާރީހުން ފެށިގެން 1 މަސް ދުވަސް ތެރޭގަ، އެކަލަ މަސް ދުވަސްތޯ ކިޔަނީ، މަސް ދުވަހުގެ ތެރޭގަތޯ؟ ދެން ދިވެހި ބަހުން އެ ބައި ރަނގަޅުކޮށްލައްވާ ގޮތަށް އަޅުގަނޑުމެން މި ފާސް ކުރާނީ ރިޕޯޓް އެކުލަވާއިރު. 1 މަސް ދުވަސް ތެރޭގަ ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނުން އެކުލަވާލަން ވާނެވެ. މިހާރު އޭރުގަ އަޅުގަނޑުމެން ލިޔެފަ އޮތީ މި ގޮތަށް އިނގޭ މިތަންކޮޅު. އެކަމަކު މި އެކުލަވާލުމުގެ ވާހަކައިގަ ދެބަސް ކުޑަކޮށް ޚިޔާލު ތަފާތުވެލި. ޑީޖޭއިންތޯ ކޯޓުގެ އެތެރޭގެ ކަންކަން ނިންމާނީ އެކަހަލަ ޝަރީއަތްތައް ހިނގާނެ ގޮތުގެ އުސޫލުތައް. މިހާރު ހަދަމުން ދަނީ ސުޕްރީމް ކޯޓުން، ސުޕްރީމް ކޯޓު އެ ޝަރީއަތުގެ އާންމު އުސޫލުތައް. ހަލޯ. އެއްޗެއް ދަންނަވަންތޯ؟ އާދެ، އާދެ. މިހާރު އިޖުރާއަތު ގާނޫނުގަ 211 ވަނަ މާއްދާގަ އޮންނަނީ ޝަރީއަތް ކުރުމާ ބެހޭ ގަވާއިދުތައް ހަދަން ސުޕްރީމް ކޯޓަށް. ދެން ދައުވާ ކުރުމާ ދައުވާއާ ގުޅޭ ކަންކަން ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށް، ތަހުގީގާ ގުޅޭ ކަންކަން ތަހުގީގު އިދާރާތަކުން ހަމަޖައްސާ ގޮތަށް. އަޑަށް ހީވަނީ ހަމަ މި ގާނޫނުގަ ދެން އަޅުގަނޑު ތާއީދު ކުރާ ކަމެއް ނޫން ސުޕްރީމް ކޯޓަށް މި ކަހަލަ ކަންކަން ހަވާލު ކުރޭ. އެހެންނަމަވެސް މި ގާނޫނުގެ ގޮތަށް އޮތީމަ އަޅުގަނޑަށް ފެންނަނީ ދެން މިކަން މިފަހަރު އެގޮތަށް ނިންމާލަން. ދެން އަންނަ ކަންކަމުގަ އަޅުމެން އޭގެ އެހެން ނޫނީ އަޅުމެން ޖެހޭނެ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ 211 ވަނަ މާއްދާ އިސްލާހު ކުރަން. ދެން ޝަރީއަތް ކުރުން، މި ޝަރީއަތާ ގުޅުން ހުރި ކަންކަމުގަ އަޅުގަނޑަށް ހީވަނީ ކޯޓުގެ އިދާރީ، މި ކޯޓުގަ ހިނގާ ކަންކަމުގެ އެކަހަލަ ކަންކަމުގެ ބާރެއް އޮތުމަށް ކިޔަނީ ހެން އެހާ. އެހެންނަމަވެސް ދެކޮޅަށް ވެސް ބަހުސް ކުރެވިދާނެ ކަމެއް އަޅުގަނޑަށް އެގޮތަށް ފެންނާތީ ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑަށް ފެންނަނީ ސުޕްރީމް ކޯޓަށް ގާނޫނުގެ ގޮތަށް އޮތީމަ މިފަހަރު މި އިސްލާހުގެ ހަމަ އެގޮތަށް ހިމަނަން. ތަފާތު، އެ ގާނޫނުގެ ދެ ބައެއްގަ ތަފާތުކޮށް ނޯންނާނެ ގޮތަށް ހަމަޖެއްސުމުގެ ގޮތުން. އާދެ، ވަރަށް ރަނގަޅު ނުކުތާއެއް ތި ފާހަގަކުރެއްވީ. ގާނޫނުގަ ދެން އެހެން ބައެއްގަ އެ ވާހަކަ އޮންނަ ވާހަކަ ތި ފާހަގަކޮށްދެއްވި އަޅުގަނޑުމެންގެ ސަމާލުކަން. އެހެންވީމަ، އެހެން މެމްބަރުންގެ މާބޮޑު އިތުރާޒެއް ނެތިއްޔާ އަޅުގަނޑު ވެސް އެގޮތަށް ބަދަލުކޮށްލަން ބޭނުން ވަނީ. މައްސަލައެއް ނެތްތޯ؟ މަސް ދުވަސް ތެރޭގަ ސުޕްރީމް ކޯޓުން، ސުޕްރީމް ކޯޓުން ތޯ އިންނަ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓު ތޯ އިންނަ، ސުޕްރީމް ކޯޓުން ދޭތޯ އިންނަ. އެހެންވީމަ މިހާރު އަޅުގަނޑު މި ލީ އިނގޭތޯ ތިބޭފުޅުން އިތުރާޒެއް ނެތްކަމަށް ވަނީނަމަ، އެހެން ގިނަ ބޭފުޅުން ވެސް އިތުރާޒެއް ނުކުރައްވާ ކަމަށް ވަނީނަމަ، ސުޕްރީމް ކޯޓް ކިޔާލަންތޯ މިހާރު؟ ބާ، މި މާއްދާގެ ށަވިޔަނީގަ ބަޔާންވެގެންވާ ގޮތުގެ މަތިން އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް ކޯޓުގެ އަޑުއެހުންތަކާ ޝަރީއަތްތައް ކުރިއަށް ގެންދިޔުމާ ބެހޭ ގަވާއިދު މި ގާނޫނަށް އަމަލުކުރަން ފަށާ ތާރީހުން ފެށިގެން 1 މަސް ދުވަސް ތެރޭގަ ސުޕްރީމް ކޯޓުން އެކުލަވާލަން ވާނެ. އަދި އެ ގަވާއިދުގަ އަންނަނިވި ކަންކަން ހިމަނަން ވާނެ. އިނގޭތޯ؟ އަޅުން ކުރިއަށް ދިޔުމުގެ ކުރީގަ އިއްޒަތްތެރި މެމްބަރު ނިހާދު ކޮންމެސް ވާހަކަކޮޅެއް އެބަ ލިޔުއްވާފަ. އިއްޒަތްތެރި މެމްބަރު ފުރުސަތަކަށް އެދިވަޑައިގަންނަވަނީތޯ ކުރިއަށް ގެންދަވަން. އޮންނަ މުގައްރިރު ކުރިއަށް ގެންދަވާ. ތެންކް ޔޫ. އެހެންވީމަ، ދެންމެ އަޅުގަނޑު މި ދެންނެވި ބާގެ ދަށަށް މި އަންނަ 1، 2، 3 ނުކުތާތައް އަޅުގަނޑު މި ފާހަގަކޮށްލަނީ އިނގޭތޯ. 1 މަސް ދުވަސް ތެރޭގަ ސުޕްރީމް ކޯޓުން އެކުލަވާލަން ވާނެ، އަދި އެ ގަވާއިދުގަ އަންނަނިވި ކަންކަން ހިމަނަން ވާނެ. އެކެއް، އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް، ޝަރީއަތުގެ މަޖިލިސްގަ ބައިވެރިވާ އެންމެހާ ފަރާތްތަކެއް ވާންޖެހޭ ތައްޔާރީތައް. އިނގޭތޯ؟ ދޭއް، ކޯޓުގެ މާލަމާ އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް ގުޅާލެވިގެން ޝަރީއަތުގެ މަޖިލިސްގަ ބައިވެރިވާ އެންމެހާ ފަރާތްތަކުން ޝަރީއަތުގެ މަޖިލީހުގަ ހިފަހައްޓަންޖެހޭ އުސޫލުތައް. ތިނެއް، އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން ހެދުމަށް ހޯދަންޖެހޭ ތަކެއްޗާ ގާއިމުކުރަންޖެހޭ ވަސީލަތްތައް. އޯޑިއޯ އަދި ވީޑިއޯ، ތިނެއް، ހަތަރެއް ދެން އިންނާނެ. ހަތަރެއް، އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން ނިޒާމު ގާއިމުކުރަންޖެހޭ ތަންތަން. ފަހެއް، ޓްރާންސްމިޝަން ސްޕީޑާ ބޭންޑްވިޑްތްގެ މިންގަނޑުތައް. ހައެއް، ދިމާވާ ޓެކްނިކަލް މައްސަލަތަކާ ގުޅިގެން އަމަލުކުރާނެ ގޮތް. ހަތެއް، ރާއްޖެއިން ބޭރުގަވާ ފަރާތެއް ހިމެނޭ މައްސަލައެއް ނަމަ، ޝަރީއަތުގެ މަޖިލިސް ބާއްވާ ވަގުތާ އެ ފަރާތެއް ހުރި ގައުމެއްގެ ވަގުތާ ފަރަގު ބޮޑުވާ ނަމަ، އަމަލު ކުރާނެ ގޮތް. އަށެއް. އަށެއް، ނުވައެއް، އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް، ޝަރީއަތުގެ މަޖިލިސް ކުރިއަށް ގެންދިޔުމާ ގުޅޭ މިނޫންވެސް އެންމެހާ އުސޫލުތައް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ފާހަގަކޮށްލީ މިދެންނެވި އުސޫލު ކޯޓުން، ސުޕްރީމް ކޯޓުން އެކުލަވާލާ އިރުގައިސް، ގަވާއިދު އެކުލަވާލާއިރުވެސް މި ނުކުތާތަކުގެ މައްޗަށް އެ ގަވާއިދުގަ ހުންނަން ޖެހޭނެ. އަދި މިނޫންވެސް ނުކުތާތައް ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ޝަރީއަތެއް ނޫނީ އަޑުއެހުމެއް ބާއްވާ އިރުގަ އެހެން މާލަމްތަކުގަ ތިބޭ މީހުންގެ އުސޫލުތަކާ އަދި މިކަން ހިނގާނެ ގޮތުގަ ރަނގަޅަށް ފަހުމްވާ ގޮތަށް އެނގޭނެ ގޮތަށް އެކުލަވާލާ އުސޫލެއް އޮންނަން ޖެހޭނެ. އަޅުގަނޑު މި ފާހަގަކުރާ ނުކުތާތައްވެސް މައްޗަށް ބިނާކޮށް. ރަނގަޅުތޯ؟ އެހެންވީމާ، ރަނގަޅުކަމަށް މި ބެލީ މި ނުކުތާތައް ހިމަނާގެން އެ މާއްދާ އިސްލާހު ކުރަން. ކޮމިޓީގެ މެމްބަރުން އެ ރުހޭ ކަމަށް އަޅުގަނޑު މި ނިންމީ. ފާސްވި ކަމަށް. ޅަވިޔަނި، އޯޑިއޯ އަދި ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް ބާއްވާ ޝަރީއަތުގެ މަޖިލިސްތަކުގެ ރެކޯޑިން އެ މައްސަލައެއް ނިމޭ ތާރީހުން ފެށިގެން 25 އަހަރު ދުވަހުގެ މުއްދަތަށް ރައްކާތެރިކޮށް ބަލަހައްޓަން ވާނެ. ރޭގަސް އަޅުގަނޑުމެންނަށް އެއްބަސްވެފަ އޮތް މާއްދާއެއް. އެހެންވިޔަ މި މާއްދާވެސް ފާސްވި ކަމަށް މި ބެލީ އިނގޭތޯ. ދެން މި އިންނަނީ ހާއްސަ ހާލަތްތަކުގަ އެ ބާބު އިނގޭތޯ. އެ ބާބުގެ ނަންބަރު ވެސް ބަދަލުވެ، އެއީ 29 ވަނަ ބާބު ގޮތަށް މިހާރު މީނަ. 29(1) ވަނަ ބާބު ދެއްތޯ؟ ހާއްސަ ހާލަތުގަ އަމަލު ކުރާނެ ހާއްސަ އިޖުރާއަތުތައް އެ ހެޑިންގެ ދަށުގަ. ދެން މީގަ އަޅުގަނޑަކަށް އެއްކޮށް ފުރިހަމަ ކުރެވިފައެއް ނެތް ހަމަގައިމުވެސް. އޭގެ ފުރަތަމަ އަޅުގަނޑަށް ލިޔެލެވިފައި އިން ގޮތް ކިޔާލަދެންތޯ؟ 203ގެ 1ގެ (ހ) ދެއްތޯ؟ 203ގެ 1ގެ (ހ). މި ގާނޫނުގަ އެހެން ގޮތަކަށް ބަޔާންކޮށްފައި ވީ ނަމަވެސް، ގާނޫނު އަސާސީ ނުވަތަ ގާނޫނަކުން ބާރު ލިބިގެން ކުއްލި ނުރައްކަލުގެ ހާލަތެއް ނުވަތަ ކާރިސާގެ ހާލަތެއް އިއުލާނު ކޮށްފައި އޮތުމުގެ ސަބަބުން މި ގާނޫނުގަ ބަޔާންކުރާ އިޖުރާއަތުތައް ހިންގެން ނެތްނަމަ، މި ބާބުގަ ބަޔާންކުރާ ހާއްސަ އިޖުރާއަތުތަކަށް މި ބާބުގަ ބަޔާންކުރާ ގޮތުގެ މަތިން އަމަލު ކުރެވިދާނެ. ގާނޫނުގަ ބަޔާންކުރާ ގޮތުގެ މަތިން އަމަލު ކުރެވިދާނެ. މި އިދާރީ ބޭފުޅުން އެ ދައްކަވާ އަޅުގަނޑު އޮންނާނެ އެ ދެން އީމެއިލް ކޮށްލާފަ. ދެން ށަވިޔަނި. މި ބާބުގަ ބަޔާންކުރާ ހާއްސަ އިޖުރާއަތުތަކަށް އަމަލު ކުރެވޭ އިރު، ޖިނާއީ އަދުލުގެ ނިޒާމު ހިންގޭ އެންމެހާ ފަރާތްތަކަށް ލިބިގެންވާ ހައްގުތައް މި ބާބުގަ ބަޔާންކުރާ އުސޫލަކުން ލިބިދެވެން ވާނެ. އެއީ މިގޮތަށް އަމަލު ކުރިއެއް ކަމަކު، އެ ހައްގުތައް ލިބިދެން ވާނެ. އޭގަ ހިމެނޭ މިސާލަކަށް ދައުވާ ކުރާ ފަރާތަށް ނޫނިއްޔާ ދައުވާ ލިބޭ ފަރާތަށް، ދައުވާ ލިބޭ ފަރާތަށް ވަކީލުންނަށް ލިބެންޖެހޭ އެ ހައްގުތަކާ މި ކަންކަން ވެސް ފުރިހަމަ ވާން ޖެހޭނެ އެ ބުނާ މާއްދާއެއް. އެހެން ލިޔެފި ކަމުގައި ވެއްޖާ އިތުރު މައްސަލައެއް ނުނިކުންނާނެތޯ؟ އަޅުގަނޑަށް މި ހައްގު ލިބެން ޖެހޭނެ، އެ ހައްގު ލިބެން ޖެހޭނެ މިއޮތީ ބުނެފަ ނޫން ހެއްޔޭ؟ މީގެން އެހެންވީމަ ތިމަންނަގެ މިސާލަކަށް ކޯޓަށް ހާޒިރުވުމުގެ ލޯޔަރު އެކީގަ އެއްތަނަކުން ބައްދަލުކުރުމުގެ ހައްގު ތިމަންނައަށް ލިބިދޭން ޖެހޭނެ ނޫން ހެއްޔޭ ކިޔައިގެން އެހެން ވަކާލާތު ނުކުރެވޭނެތޯއޭ؟ ތިގޮތަށް އަޅުގަނޑުމެން ތި ލިޔެފި ކަމުގަ ވެއްޖެ. އާދެ، އެގޮތަށް އަދި ވަކާލާތެއް ނެތް ކުރެވޭކަށް އިނގޭތޯ އިއްޒަތްތެރި މެމްބަރު. އެބައޮތް މި ދެންމެ މި ދަންނަވާލި މާއްދާގަ އެބައޮތް މި ބާބުގަ ބަޔާންކުރާ އުސޫލަކުން ލިބިދެވެން ވާނެ. އެހެންވީމަ މީގަ އެކުލަވާލާ އުސޫލުން އެ ހައްގުތައް ވެސް ލިބޭނީ. އާދެ. މިސާލަކަށް ވަކީލުގެ ހައްގު ދެވޭ އިރުގަ އެ ކްލައިންޓާ ސީދާ ބައްދަލު ކުރުމުގެ ހައްގު ކުރީގަ އެބަ ދެވޭތާ ނޯމަލް ހާލަތުގަ ދެއްތޯ؟ ޖަލަށް ގޮސްގެން ވެސް އެ މީހަކާ ބައްދަލު ކުރެވޭނެ. އެކަމަކު މި ހާލަތުގަ ޖަލަށް ދެވެން ނެތިއްޔާ ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިވެގެން އެ ލޯޔާ ކްލައިންޓުގެ މީޓިން އެބަ ހަމަ އެ ޕްރިވިލެޖްޑް މީޓިން އެއް ގޮތުގަ ބޭއްވޭނެ ގޮތް އެބަ ކަށަވަރު ކޮށްދޭ މި. އެހެންވީމަ އެގޮތަށް ކަށަވަރު ވާން ޖެހޭނެ މި ބުނެދެން އުޅެނީ. އެ ހައްގުތައް ދެވެން ޖެހޭނެ. ދެން ނޫނު މީ ދެން މި ނޫނު އިނގޭތޯ އަޅުގަނޑަށް މި ކޮމްޕްލީޓް ކުރެވިފައެއް ނޫން މިއޮތީކީ. ނޫނު. މިއަށް އަޅުގަނޑުމެން އެއްކޮށް ވޯކްއައުޓެއް ކޮށްލަން ޖެހޭނެ އިނގޭތޯ. އިހަށް މިބާ ދޫކޮށްލާ މި ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ މީދަ، ފުރަތަމަ މީދަ ބައި ހާއްސަ ހާލަތުގަ އަމަލުކުރާނެ ހާއްސަ އިޖުރާއަތެއް ބުނެފަ މި އިންނަ 203ގެ 1ގެ މިހިރަ ބައިތައް އިހަށް ދެންމެ ދެންނެވި ބައިތަކުގެ އިތުރުން ހުރި ބައިތައް ދޫކޮށްލާފަ 203ގެ 2އަށް ހިނގާ ޖެހިލަމާ ދެއްތޯ؟ 203ގެ 2އަކަށް ދާއިރުގަ 2ގެ (ހ) އަޅުގަނޑު މި ލިޔާ ގޮތް، ލިޔެފަ އޮތް ގޮތް ދައްކާނަން، ދަންނަވާނަން. 203ގެ 2ގެ (ހ). މި ގާނޫނުގެ 203ގެ 1 ވަނަ މާއްދާގަ ބަޔާންކުރާ ހާލަތެއްގަ މި ގާނޫނުގެ ދަށުން ހައްޔަރުކުރެވޭ މީހަކު ނުވަތަ ހައްޔަރު ކުރުމަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވޭ މީހަކު ފުލުހުންގެ މަރުކަޒަކަށް ހާޒިރު ކުރެވޭނެ ފަދަ ހާލަތެއް ނެތްނަމަ، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް ކަނޑައަޅާ ތަނަކަށް ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ރޭންކުން ފެށިގެން މަތީ ރޭންކެއްގެ އޮފިސަރެއްގެ ހުއްދަޔާއެކު އެމީހަކު ގެންދެވިދާނެ. އެއީ ރޭގަ އަޅުގަނޑުމެން ހަމަ އެއްބަސްވެފަ އޮތް މާއްދާއެއް. ދެން އެކަލަ އިސްފަސް ކޮށްލަން ޖެހުނީ އޭގަ ޖުމްލައިން އިން ގޮތުން މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް ކަނޑައަޅާ ތަނަކަށާ މި ފުލުހުންގެ ވާހަކަ އައިސް އޮތް އެ އިބާރާތް އިސްފަސް ކޮށްލާ މިއޮތީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުގެ އުފެދޭ ސުވާލެއް ދަންނަވަންތޯ؟ އަޅުގަނޑު ވަރަށް ކުރިއްސުރެ އަޅުގަނޑު ކަންބޮޑުވާ ވާހަކައެއް. މި އޮންނަނީ ނޫންތޯ؟ މި ގާނޫނުގެ ދަށުން ހައްޔަރު ކުރެވޭ މީހަކު ނުވަތަ ހައްޔަރު ކުރުމަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވޭ މީހަކު. އިނގޭތޯ؟ މީ އަޅުގަނޑު އަބަދުވެސް ކަންބޮޑުވާ މައްސަލައެކޭ. ހައްޔަރު ކުރުމަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދާނެ. ގެންގޮއްސަ ދެން ބައިންދަނީ ހައްޔަރު ކުރުމަކަށް ނުވޭ. ހައްޔަރެއް ނުކުރޭ، އެކަމަކު ބޭންދޭ އިހުތިޔާރު އޮވޭ. އަޅުގަނޑަށް ހީވަނީ އަސްލު އެހެނެއް ނުހެދޭނެ. ހައްޔަރު ކުރުމަށް ނުވާ ގޮތަށް މީހަކު ނުވެ ގެންދެވޭނެ މީހާ ނުދާން ހުރި ކަމަށް ވަނީ ނަމަ. މިސާލަކަށް ޗިޓަކަށް މީހަކު ގޮއްސާނެ، އެކަމަކު ގެންގޮއްސަ އެތާގަ ހިފަހެއްޓުމުގެ އިހުތިޔާރެއް ނޯންނާނެ. އޭނައަށް އޮންނާނެ ރައިޓު އޭނަ ހައްޔަރު ނުކުރާ ހިނދަކު ނުކުމެގެން ދިޔުން ވެސް ނުދާ، ތިމަންނަ ދެވުމުގެ އިހުތިޔާރެއް އެބައޮތްހޭ، ހައްޔަރަކާ ހަމަ ދިޔައީހޭ ކިޔާފަ އެކަހަލަ ވާހަކަ ދެއްކުން. އެހެންވީމަ ހައްޔަރު ކުރުމަކަށް ނުވާ ގޮތަށް މީހުން ގެންގޮސް ބަހެއްޓުމުގެ ވާހަކަ މި ބިލުތަކުގަޔާ، މި ގާނޫނުގަޔާ އަދި ކުރީގެ އެހެން ގާނޫނުތަކުގަ ލިޔެފަ ހުންނާތީ އަޅުގަނޑު އަސްލު ކަންބޮޑުވާ ކަމެއް. މިވަގުތު އަޅުގަނޑުމެން އެޑްރެސް ނުކުރުނު ކަމަކު ފަހުން އަޅުގަނޑަށް ހީވަނީ މިއަށް ޖެހޭހެން ގާނޫނުލް އުގޫބާތަށް، މި ގާނޫނުލް އުގޫބާތާ މި ޕީނަލް، މި ކޯޗެއްތޯ، ޕްރޮސީޖާ އެކްޓަށް ގެންނަ ބަދަލުތަކަށް އެ ހައްލު ހޯދަން ޖެހޭހެން އަޅުގަނޑަށް ހީވަނީ. އިއްޒަތްތެރި މެމްބަރު އަލީ ހުސެން. އިއްޒަތްތެރި މެމްބަރު އަލީ ހުސެން ކުރިޔަށް ގެންދަވާ. އަޅުގަނޑު ދަންނަން ބޭނުން ތި ނުތަ މީ ތި އަޅުގަނޑު ވެސް ހަމަ ތި ވާހަކަ ދަންނަވަން މި އުޅެނީ މިހާރު. ހައްޔަރު ކުރުމަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދޭ. ހައްޔަރު ކުރުމަށް ނުވާ ގޮތަކަށް ފުލުހުންގެ ބެލުމުގެ ދަށަކަށް ނުގެންދެވޭނެ އިނގޭތޯ މީހަކު. އެ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ވާހަކައަކީ ބަންދު ކުރެވޭ މީހާ އޭނަގެ އިޚްތިޔާރުގަ އޭނަ ބޭނުންތާކަށް ދެވެން ޖެހޭނެ. ނުދެވޭ ކަމަށް ވަންޏާމުން ދެން ހެރި ހައްޔަރު އިނގޭތޯ. ދެން ފުލުހުންގެ ނަން ކީދާނެ ހައްޔަރު ކުރުމަށް ނުވާ ގޮތަށް ހޭ ދެން ކޮންމެ ނަމެއް ކީދާނެ. ދެން އަޅުގަނޑު މިއަދު ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ ކޮންމެ ގޮތެއް ވިޔަސް އަދިވެސް ތިބީ ހަމަ އެ ކުރީގަ ހަމަ އެ ފުލުހުންގެ މުއައްސަސާ ހަމަ އެ ތިބި ގޮތަށް ކުރިން ދުވަހު މި އިއްޒަތްތެރި މެމްބަރު ސިރާޖް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ތިބި އައިއޯއެންއެސް ބަދަލެއް ނުވެ މީހުންގެ ވިސްނުމެއް ވެސް އަދި މި ސަރުކާރުގެ މިހާރު ކޮންމެ ގޮތެއްގަ ވެސް އެމީހުން ބޭނުން ގޮތަކަށް އަދި ބޭނުންހާ ކަމެއް ނުކުރެވުނީމަ ވަކި ގޮތަކަށް ތިއްބަސް ހަގީގަތުގަ އަންނަން ޖެހޭ ބޮޑެތި އިސްލާހުތަކެއް ފުލުހުންގެ މުއައްސަސާއަކަށް ނާދޭ. އަޅުގަނޑު ވެސް ހަމަ ކަންބޮޑުވުން ހަމަ އިންތިހާއަށް އެބައޮތް ތި ދެންނެވި ގޮތަށް ހަމަ މި އެ ކަމާ ދޭތެރޭ އަޅުގަނޑުމެން ހަމަ އިސްލާހު ކުރަން ޖެހޭ ކަމެއް. އެ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސް އޭނަ ހައްޔަރުގަ ދެން އެހެމަ ހައްޔަރަކަށް ނުވާ ގޮތަށޭ ކިޔާފަ އެއްވެސް ގޮތަކަށް މީހެއްގެ ލިބަޓީއާ ފްރީޑަމް ހިފެހެއްޓުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ދީގެން ނުވާނެ. އަޅުގަނޑު ބޭނުން އެ ވާހަކަ ހަމަ ރެކޯޑަށްޓަކާ ދަންނަވާލަން. އާދެ. އެހެން އިއްޒަތްތެރި މެމްބަރުން އެބައޮތްތޯ އެކަމާ މެދު ވިސްނިވަޑައިގެންފަ ގޮތެއް؟ މުގައްރިރު. އާދެ، އާދެ. މި އަޅުގަނޑު ވެސް އެ ކަންބޮޑުވުން އެބައޮތް. ހައްޔަރަކަށް ނުވާ ގޮތަކަށް ގެންގޮސް ފުލުހުންގެ އިދާރާގަ ބެހެއްޓޭނެ ކަމަކަށް އަޅުގަނޑު ވެސް ގަބޫލެއް ނުކުރަން. ދެން މި އަދި އެހެން މި ސުވާލެއް ވެސް އެބައޮތް. މިހާރު މިއިން ގޮތުން މިހާރު ތަންތަނުގަ މި ހާއްސަ ހާލަތުގަ މިފަދަ ކަމެއް ދިމާވީމާ ފުލުހުން އެ މީހަކު އެ ހައްޔަރު ކުރަނީ. ދެން އެއަށްފަހުގަ އަނެއްކާ ހޯމް މިނިސްޓްރީގެ ހުއްދައެއް ހޯދައިގެން ހޯމް މިނިސްޓްރީން އަންގާ ތަނެއްގަ، އޭގެ މާނަޔަކީ އެ ކުރީގަ ހޯމް މިނިސްޓްރީން ވަކި ތަންތަނެއް ކަނޑައަޅާފަ ހުންނާނީތޯ، އެހެން ނޫން ކަމުގަ ވެއްޖެއްޔާ އަނެއްކާވެސް އިތުރު އުނދަގުލަކާ ނޫންތޯ އެ ކުރިމަތިވާނީ މިހެން އޮވެއްޖެނަމަ. އާދެ، ރަނގަޅު ވާހަކަފުޅެއް އިއްޒަތްތެރި މެމްބަރު. ނެތްތޯ އެހެން ހިޔާލުފުޅެއް، ތަފާތު ހިޔާލުފުޅެއް ކަމުގަ؟ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވޭ އަސްލު މި ބިލުން ވެސް މީނަ މި ލަފްޒު އުނިކޮށްފަ އިސްލާހު ކުރާ. އެކަމަކު މިއާ ވިދިގެން އެހެން ގާނޫނުތަކަށް ވެސް އެބަ ކުއްލި ބަދަލެއް އަންނަން ޖެހޭ. މި އަޅުގަނޑުމެން މިވަގުތު މި ކުރަނީ ހުރިހާ ގާނޫނެއްގެ އިސްލާހު ކުރުމުގެ މަސައްކަތެއް ނޫންވީމަ އެއާ އެކުގަ އަދި މިއިން އަޅުގަނޑު އުނިކުރިޔަކަސް އެހެން ގާނޫނުތަކުގަ ތި އެކުލެވިގެންވޭ. ފުލުސް ގާނޫނުގަ، ފުލުހުންގެ އެކްޓުގަ އަދި އޮވެދާނެ އެހެން ގާނޫނެއްގަ ވެސް މި ވާހަކަ ދެއްތޯ. މިހާރު އޮތް ޕްރޮސީޖާ އެކްޓުގަ ވެސް އޮވެދާނެ. އެހެންވީމަ މިހާރު އެކަމް މިހާރު ރަނގަޅު ކުރާއިރު އަޅުގަނޑުމެން އެތަންކޮޅު ރަނގަޅު ކޮށްލާ ބޭއްވީމަ ފަހުން މީތި ރަނގަޅު ކުރާކަށް ނުޖެހޭނު. މިދެންނެވީ މި ގާނޫނުގަ މިހާރު އެގްޒިސްޓިން ގާނޫނެއްތާ މި ގާނޫނަކީ. އަޅުގަނޑު މި ގާނޫނަށް ގެންނަ ބަދަލެއް މި، މިހާރު މި ގެންނަ ބަދަލަކީ އިތުރަށް ހުށަހެޅިފަވާ އިސްލާހުތަކެއް ނޫންތޯ. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް ހުށަހެޅިގެން އުޅޭ އިސްލާހެއް. މި ގާނޫނުގެ އެހެން މާއްދާތަކުގަ ހުންނާނެ ހަމަ މި ވާހަކަ އައިސް ހައްޔަރު ކުރުމަށް ނުވާ ގޮތަށް. އެހެންވީމަ އެ ބައިތަކާ ވެސް އަޅުގަނޑުމެން އެބަ އުޅެން ޖެހޭ، ޓަޗް ކުރަން ޖެހޭ. އެގޮތަށްތޯ ކުރިޔަށް ގެންދަންވީ މިހާރު؟ ނޫނިއްޔާ ފަހުން ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް އަޅުގަނޑުމެން އަމިއްލަ ކޮމިޓީން ފެނިގެން ވިޔަސް އަދި އެނޫން ގޮތެއް ވިޔަސް ފަހުން އިސްލާހުތަކެއް ހުށަހަޅާނީތޯ މިކަހަލަ ކަންތައްތައް ހުރި މި އެކި އެކި މައްސަލަތަކަށް އެޑްރެސްކޮށް. އެއީ މިހާރު މިއާ ކުޅެފިއްޔާ އަނެއްކާ ޖެހޭނެ އެ ގާނޫނުގަ ހުރި އެހެން މާއްދާތަކާ މިވަގުތު ކުޅެން އުޅެން. މިވަގުތު އެ ތަންކޮޅު އުނިކޮށްލަން އެއީ މި އަޅުގަނޑުމެން މުޅި ގާނޫނާ ކުޅެން ޖެހޭ ފަދަ ކަމަކަށް ވާނަމަ، މިހާރު މިގޮތަށް ދާންވީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިސްލާހެއް ގެނެސް، އިސްލާހެއް ގެންނަ އިރުގަ އަޅުގަނޑުމެން އެ އިސްލާހު ކުރަން ބޭނުންވާ ގޮތަށް މި އިސްލާހު ގެނެއްސި ކަމުގަ ވެއްޖިއްޔާ، ދެން މާދަމާ ނޫނީ އެހެން ދުވަހެއްގަ އަޅުގަނޑުމެން ގާނޫނަށް މުޅި އެއްޗެއް އިސްލާހު ގެންނަ އިރުގަ އަޅުގަނޑުމެން މިއާ ނުކުޅެވާން ނޫންތޯއޭ އަޅުގަނޑުގެ ސުވާލެއް. އާދެ، ރަނގަޅު ވާހަކަފުޅެއް. އޭރު ދެން ހުރި ބައިތައް މިއަކާ ކުޅެކަށް ދެން ނުޖެހޭނެ އަނެއްކާވެސް ދެއްތޯ؟ އަޅުގަނޑަށް ފެންނަ ގޮތް. އަޅުގަނޑު ބޭނުން އެހެންވީމަ ހުރިހާ މެމްބަރުން މިކަމުގަ ދެކެވަޑައިގަންނަވާ ގޮތެއް އޭރުން. އެއީ، ބަންޑާރަ ނާއިބު ފަރާތްޕުޅުން ހުށަހަޅާފަ އޮތް އިސްލާހެއް. ދެން އަޅުގަނޑުމެން އެކަމެއް އުނިކޮށްލަނީ، ކޮށްލާއިރުގަ އަދި އެހެން ބައިތަކުގަ އެބަ ހުރޭ އެބަ. އެހެންވީމަ މިއިން ހައްލެއް ނުލިބިއްޖިއްޔާ އިތުރު އިޝޫއެއް ދިމާވެދާނެ އަޅުގަނޑުމެންނަށް ނޭނގޭ. އެކަމަކު އިއްޒަތްތެރި މެމްބަރުން ފެނިވަޑައިގަންނަވާ ގޮތަކަށް އަޅުގަނޑު ކުރިއަށް ދާނީ. އަލީ ހުސެން. މެމްބަރ އަލީ ހުސެން. އާދެ، ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ހީވަނީ ހަމަ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ ވެސް އޮވޭ ތި ގޮތަށް ހަމަ ހައްޔަރު ކުރުން ނޫން ގޮތަކަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދާ ވާހަކަ. އެހެންވީމަ އަދި އަޅުގަނޑަކަށް ކަންނޭނގެ ޕީނަލް ކޯޑުގަ އޮންނާނެ ކަމެއް ނޯންނާނެ. ހަމަގައިމުވެސް ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ ވާހަކަ އޮވޭ. އެހެންނަމަވެސް އޭރު ޖިނާއީ އިޖުރާއަތު ގާނޫނު ހެދުނު އިރުގަ މަޖިލީހުގެ މެޖޯރިޓީ އޮތް ގޮތާ އޭރު ސަރުކާރު ތިބި ބަޔަކާ އެއާ އަޅުގަނޑުމެންނަށް އޮޅިފައެއް ނެތް. އެހެން އަޅުގަނޑު ހީވަނީ އިއްޒަތްތެރި މެމްބަރު ނިހާދު ވިދާޅުވާ ގޮތަށް އަޅުގަނޑުމެން މީތި ހަދާ އިރުގަ، މީތި އިސްލާހު ކުރާ އިރުގަ އަޅުގަނޑުމެންނަށް ފަހުން މިދެންނެވި ޖިނާއީ އިޖުރާއަތު ގާނޫނަށް އިސްލާހު ގެނެވުނީމަ ވެސް އަލުން މިހާރު އަޅުގަނޑުމެން މި އިސްލާހު ކުރާ ނުވަތަ މި ގެންނަ ބަދަލުތަކަށް އިތުރަށް ކުޅެން ނުޖެހޭނެ ގޮތަކަށް މި ލިޔެކިޔުންތައް ނުވަތަ ބަސްމަގު ބެހެއްޓުން އެއީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑަށް ހަމަ ފެންނާތީ އަޅުގަނޑު އެކަން ފާހަގަކޮށްލީ. ތެންކް ޔޫ އިނގޭތޯ. އަޅުގަނޑު ފުރުސަތު ބިލް ހުށަހެޅުއްވި ވަރަށް ބޮޑަށް އަޅުގަނޑު ބޭނުންވާނެ، މުހިއްމުވާނެ. އަޅުގަނޑު މިހާރު މި އިޖުރާއަތު ގާނޫނު ބުނާ ގޮތުން ވެއްޖެޔާ ހައްޔަރަށް ނުވާ ގޮތަށް ބަންދަށް ގެންދުމާ ހައްޔަރަށް ގެންދިޔުމާ މީގަ ވަކި އިޖުރާއަތްތަކެއް ލިޔެފައި އިނދޭ. އެ ހާލަތުގަ ދޭންޖެހޭ ގާނޫނީ އިންޒާރުގެ ވެސް ތަފާތުތަކެއް ހުންނަ ކަމަށް ލިޔެފަ އޮންނަނީ. ދެން އަޅުގަނޑު ވެސް ހަމަ ކަންބޮޑުވާ ކަންބޮޑުވުމެއް އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރި. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި އެއީ ވަރަށް ބޮޑުކޮށް ލިޔެފަ ހުރި އެއްޗެއް ވީމަ އަޅުގަނޑު ވަރަށް، ވަރަށް ބޮޑަށް ބަލައިގެން އެ ހައްލުތަކެއް ގެންނަން ޖެހޭނެ. އަޅުމެން މިހާރު މި ކުރާ، މިހާރު މި ނިންމަން އުޅޭ އެއްޗަކީ މިވަގުތު ތަންކޮޅެއް އަވަސްކޮށް ނިންމަން ޖެހޭ އެއްޗެއް ކަމަށް އަޅުގަނޑަށް ފެންނާތީ. މީގަ ތެރެއިން ގެންދަން ވެއްޖިއްޔާ ކުޑަކޮށް ލަސްތަކެއް އައިސްދާނެ. އަޅުގަނޑު ހީވަނީ އެހެން ގާނޫނުތަކުވެސް މިއާ ގުޅުން ހުރި ވާހަކަތައް ހުންނާނެ. އެހެން ވެއްޖިއްޔާ ވަރަށް ބޮޑަށް އެ ބަލާ ދިރާސާ ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެނޭ. ދެން އަޅުގަނޑު ވެސް ހަމަ ތާއީދު ކުރަން އެ މެމްބަރުން އެ ފާހަގަކުރެއްވި ނުކުތާތައް. އޭގަ އެބަ ޖެހޭ އޭތި މިސްޔޫސް ކުރާ، އެ މާއްދާތައް މިސްޔޫސް ކުރާ ފަހަރުތައް މަދެއް ނޫން. ހަމަ ވަރަށް ގިނައިން އެކަން ހިނގާކަން ވެސް ފާހަގަކުރެވިފަ އެބަހުރި. އެއީ ހަމަ ފާހަގަވާ ކަމެއް. އަޅުގަނޑުވެސް ހަމަ އެ ނުކުތާތައް ގަބޫލު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ އެއީ ބޮޑު ކަމެއް ވީމަ ކުޑަކޮށް ދިރާސާ އަޅުމެން ކުރަން ޖެހޭނެ. މިހާރު އަޅުމެން އަމާޒު ހިފާފަ މި ހުރީ މިހާރު މިއިން އިސްލާހުތައް މިރެއަށް ނިންމާފަ، މި ހަފްތާގަ މިއޮތް މަޖިލީސް ޖަލްސާތަކަށް ފޮނުވައިގެން ފާސްކުރެވޭ ގޮތަށް އަޅުގަނޑު ވިސްނުން އަމާޒު ހިފާފަ މި އިނީ. އެއަށް ހުރަސްތަކެއް އައިސްދާނެ. ދެން މި ގާނޫނުގަ ވެސް އެބަހުރި ބައިވަރު އަޅުމެން ބަލަންޖެހޭ. ދެން މިހާރު މިހާރަށް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ ކަމެއް އެބެން ހަމަ މި އިސްލާހާއެކީ ގާނޫނު އެދެން ހަމަ އެ ހިމަނާލުން އެއީ ނުބައި ބަހެއް ބޭނުން ކުރެވިފަ ދެން އެފިޑެވިޓް ބޭނުން ކުރެވިފަ އެއްގޮތް ހަމަ ނުބައިކޮށް އޮތްކަން އެނގޭ. އެހެންމަ އެއީ ހަމަ ކަނޑައެޅިގެން ގޯސްކޮށް އޮތް ބަހެއްކަން އެނގޭތީވެ ހަމައެކަނި އެތަންކޮޅު މިއާއެކީގަ އިސްލާހުކޮށްލަން އަޅުގަނޑު އެދެން. ހަމަ މި އެ ފާހަގަކުރި މި ބަންދަށް ނުވާގޮތަށް ހައްޔަރު ގެންދާ ކަންކަން އެއީ ތަންކޮޅެއް ބޮޑުކޮށް އަޅުމެން ބަލަން ޖެހޭނެ ކަމެއް ކަމަށް ފެންނާތީ ވަގުތު ނަގާނެ. ދެން އިއްޒަތްތެރި މެމްބަރުން ބޭނުންފުޅު ގޮތަކަށް ކޮންމެ ގޮތެއް ވިޔަސް ކޮމިޓީގެ މަސައްކަތް ގެންދާނެ މެޖޯރިޓީ ބޭނުންވާ ގޮތަކަށް. އަޅުގަނޑުގެ އަނެއް އެކަމުގެ އިއުތިރާޒު އޮތީކީ ނޫން. އެހެންނަމަވެސް މި އަޅުމެން އަމާޒު ހިފާފަ މި އިނީ މިހާރު މި އެއްކަންތައް މިރޭ ނިންމާ ކުރިއަށް ދިޔުމަކަށް ވާތީ އެކަން ހަމަ ފާހަގަކޮށްލުން. ތެންކް ޔޫ، އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު ޙަސަން ލަތީފް. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑުވެސް ދަންނަވަން އުޅުނު ވާހަކަ ސިރާޖް މައިގަނޑު ގޮތުގަ އެ ވިދާޅުވި. މި އަޅުގަނޑު ހިތުން މި އަޅުމެން މި ގާނޫނު އެކަންޏެއް ނޫން، އަދި އެހެން ގާނޫނުތައް ވެސް އަދި ބެސްޓް ޕްރެކްޓިސް ވެސް ބަލާލަންވާނެ އެކަހަލަ ކަމެއް އަޅުމެން އެހެން ގޮތަކަށް، އެހެން ކުއްލި ގޮތަކަށް ބަދަލުކޮށްލާއިރު. އަޅުގަނޑު ހީވަނީ އަޅުމެންގެ އޮބްޖެކްޓިވަކީ މިހާރު މި ދިމާވެފަ އޮތް ކަހަލަ ހާލަތުތައް ދިމާވާއިރު، ދެން އެ ދިމާވާ ހާލަތެއްގަ އަމަލު ކުރާނެ އިޖުރާއަތުތަކަށް އެކުލަވާލުން. އެހެންވެ، އޭގެ ތެރެއިން އަޅުގަނޑު ހީވަނީ މި އެ ހަދަން ޖެހޭ ރިސާޗާ އެއްޗެއް ނަހަދާ އެހެން ކުއްލިއަކަށް އަޅުމެން އެކަހަލަ ބަދަލެއް ގެނެސް ފްލޯއެއް ގެންދާކަށް ނުވާނެ ކަންނޭނގެ. އެހެންނު އެކަން ކުރެވޭ ކަމަށް ވަންޏާ އެއީ ހަމަ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް މި ވަގުތު ކޮންމެހެން އެހާ މުހިއްމު ކަމެއް ނޫން ކަމަށް އަޅުގަނޑު ދެކެނީ އެއީކީ. ދެން އެ މިދަންނަވާހެން ހައްޔަރު ކުރުމާ، ބަންދު ކުރުމާ، އަދި ހައްޔަރަށް ނުވާ ގޮތަށް ފުލުހުން މީގެ ބެލުމުގެ ދަށަށް ގެންދިޔުމާ، މިކަންކަން ޑިފައިން ކޮށްފަ، އޭގެ ޑެފިނިޝަންސްތަކެއް ވެސް ހުންނާނެ މިހާރު ވެސް. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ނުބެލި އަޅުމެން ކުއްލިއަކަށް ކޮށްލާ ކަހަލަ ކަމެއް ގޮތަށް އަޅުގަނޑަކަށް އެހާ ބޮޑަށް ތާއީދު ކުރެވޭ ކަމެއް ނޫން. ދެން ސިރާޖް ވިދާޅުވި ވަރަށް ރަނގަޅަށް އެ ވާހަކަ. އަޅުގަނޑު ތާއީދު ކުރެވޭ ވާހަކަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަމަ މި ކުރިން ވެސް ދެންނެވި ފަދައިން އަޅުގަނޑަށް މި އުސޫލު އެހެން ގާނޫނުތަކުގައި ވެސް އަދި މި ގާނޫނު ވެސް އެހެން ގޮތުން އެއްގޮތަކަށް ވެސް ބަލާނުގަނެ. އެހެންވެ އަޅުގަނޑު ރޭސް ކުރީ ޕޮއިންޓް. އެކަމަކު މިފަހަރު މި ހާލަތުގަ އަޅުގަނޑުމެން މި ބިލަށް މަސައްކަތް ކުރާއިރު ހަމައެކަނި މި ބިލުން އެބައި ދުއްވާލުމަކު އަދި ނަތީޖާއެއް ހާސިލެއް ނުވޭ ކަންނޭނގެ. އެހެން ގާނޫނު ފުލުހުންގެ އެކްޓުގަ އަޅުގަނޑަށް ހީވަނީ މި ބައި އޮންނާނެހެން އަދި މި ގާނޫނުގެ އަނެއް އެހެން މާއްދާތަކުގަވެސް މި ވާހަކަ އޮންނާނެ. އެހެންވެ މުޅި އޭގެ އެ ރެޖީމަށް ބަދަލު ނުގެނެވޭ ގޮތަކަށް އަޅުގަނޑުމެން ހަމައެކަނި މީން މަޑުކޮށްލައްޗޭ އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑުގެ ލެޕްޓޮޕުގެ ބެޓްރީ އެއްކޮށް އެބަ ފްލެޓްވޭ. މާފުކުރާ، ވަރަށް ބޮޑަށް ސޮރީ. އެހެންވީމަ، އަދި މި ބިލުގެ މި މަސައްކަތް ކުރާއިރު އަޅުގަނޑަށް ފެންނަނީ ވެސް ހަމަ މި ބާއްވާ، އަދި މި ގޮތަށް ހަމަ ބާއްވާ. އެހެންނަމަވެސް ފަހުން އަޅުގަނޑު މި ކަންތައްތަކަށް އެޑްރެސް ކުރެވިދާނެ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދަ. އިއްޒަތްތެރި އެހެން މެމްބަރުން މާބޮޑު އިއުތިރާޒެއް ނުކުރައްވާ ކަމަށް ވަނީނަމަ އަޅުގަނޑު އެގޮތަށް ކުރިއަށް ދަންތޯ؟ މިހާރު އޮތް ގޮތަށް ބާއްވާއިން. އެހެންވީމަ މާއްދާ އެއްކޮށް އަޅުގަނޑު ކިޔާލާނަން އިނގޭތޯ. 203(2) (ހ) މި ގާނޫނުގެ 203(1) ވަނަ މާއްދާގަ ބަޔާންކުރާ ހާލަތެއްގަ މި ގާނޫނުގެ ދަށުން ހައްޔަރުކުރެވޭ މީހަކު ނުވަތަ ހައްޔަރުކުރުމަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވޭ މީހަކު ފުލުހުންގެ މަރުކަޒަކަށް ހާޒިރު ކުރެވޭނެ ފަދަ ހާލަތެއް ނެތްނަމަ، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒުން ކަނޑައަޅާ ތަނަކަށް ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ރޭންކުން ފެށިގެން މަތީ ރޭންކެއްގެ އޮފިސަރެއްގެ ހުއްދަޔާ އެކު އެމީހަކު ގެންދެވިދާނެ. ރަނގަޅު ކަމަށް ތިބޭފުޅުންނަށް މާބޮޑު އިތުރާޒެއް ނުކުރާ ކަމަށް ވަނީ ނަމަ އަދި މި ރަނގަޅު އެހެން މީގަ ހުރި ވާހަކަތައް ރަނގަޅު ކަމަށް ފާހަގަކުރެވޭ ކަމަށް ވަނީ ނަމަ އަޅުގަނޑު ތިބޭފުޅުން މި ބަލައިގެންފި ކަމަށް ބަލައިގެން ކުރިއަށް ދާނަން. ފާސްވީ ކަމަށް ބަލައިގެން. ތެންކް ޔޫ. ށަވިޔަނި. މި މާއްދާގެ ހާގަ، މި މާއްދާގެ ހާ އެހެން އޮތް ނަމަވެސް، އެ މާއްދާގަ ބަޔާންކުރާ ހާލަތުގައި ވެސް މި ގާނޫނުގަ ބަޔާންކުރާ އެހެން ގާނޫނީ އިޖުރާއަތުތައް ފުރިހަމަ ކުރާން ވާނެ. ރަނގަޅު ދެއްތޯ؟ އެ ހަމަ ބިލުގަ އޮތް ގޮތް ގާތްގަނޑަކަށް. އޮރިޖިނަލީ އޮތް ގޮތް. ނޫނު. އެވެސް ތިބޭފުޅުން ފިކަމަށް ބަލައިގެން އަޅުގަނޑު މިދަނީ ކުރިއަށް. ނޫނު، މި ގާނޫނުގެ 203ގެ 3ގެ 1 ވަނަ މާއްދާގަ ބަޔާންކުރާ ހާލަތެއްގަ މި ގާނޫނުގެ ދަށުން ހައްޔަރުކުރާ މީހުން މި ގާނޫނުގެ 52 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކުރާ ފަދަ ޖަލެއްގަ ހައްޔަރުކުރެވެން ނެތްނަމަ، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް ކަނޑައަޅާ އާއްމުކުރާ ޚާއްޞަ ތަނެއްގަ އެމީހުން ބަންދުކުރެވިދާނެ. އަޅުގަނޑު މި އެކަ ބަންދު ކުރާ ކުރީގަ މީގަ ބޭނުންކޮށްފަ ހުރި ބަންދު ކުރާ ހައްޔަރު ކުރާ ތަފާތަކީ ކޮބާތޯ؟ ބަންދު ކުރާ ލިޔެފަ ހުރި ލަފްޒުތަކެއް އަޅުގަނޑު އެހެރީ ހައްޔަރު ކުރާޔަށް ބަދަލުކޮށްފަ. އެއީ ތަފާތަކީ ކޮބާތޯ ތިބޭފުޅުންގެ ނަޒަރުގަ؟ ވަރަށް ރައުންޑް ހީވަނީ އޭގެ ތަފާތު މި އިޖުރާއަތު ގާނޫނު ކިޔާދީފަ އޮންނާނެ. ހިންގަވާ ބަލާލަމާ އެ، އިދާރީ ބޭފުޅުން އަޅެ އެ ނުކުތާ ފާހަގަކޮށްލާ ދެއްވާފާނަންތޯ؟ ބައްލަވާލައްވާފަ ބިލް ގާނޫނު. ގާނޫނުގެ 52 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވަނީ، އެހެން ގާނޫނެއްގަ ކަނޑައެޅިގެން އިސްތިސްނާ ކޮށްފައިވާ ހާލަތެއްގަ މެނުވީ، ޖިނާއީ ކުށެއްގެ ތުހުމަތުގަ ހައްޔަރުކުރެވޭ މީހުން ބަންދުކޮށްފަ ބައިތިއްބަންވާނީ ގާނޫނު ނަންބަރު 14/2013 ދިވެހިރާއްޖޭގެ ޖަލުތަކާ ޕެރޯލްގެ ގާނޫނުގަ ކަނޑައަޅާފައިވާ ކަސްޓޯޑިއަލް ޖަލެއްގައި. އެހެންވެ ހައްޔަރުކުރުމާ ތަފާތުވާ ތަންކޮޅެއް އެކަންނެ. ކަސްޓޯޑިއަލް ޖަލެއްގަ ބަންދު ކުރީމަ ވަނީ ހައްޔަރު. އެހެން. ބަންދު ކުރުމަށް. ކަސްޓޯޑިއަލް ޖަލެއްގަ. އާދެ. އަޅުގަނޑު ހީވަނީ މި އެރެސްޓް އެންޑް ޑިޓެންޝަން އެ މާނައިގެ ހެން އެއީ. ދެން ބަންދުކުރުން އަޅުގަނޑުމެން އާންމު މާނައިގެ ގެންގުޅޭ ބަންދުކުރުމަށްވުރެ އެހެން ފުޅާ މާނައިގެ ހެން އަޅުގަނޑު ހީވަނީ މާނަކޮށްފަ އޮންނަނީ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގަވެސް. އާންމު އުސޫލެއް ގޮތުން އަޅުގަނޑުމެންނަށް ވިސްނެނީ ބަންދު ކުރަނީ އަނެއް ޓެކްނިކަލް މާނައިގެ އެއީ ހެން އަޅުގަނޑު ބަންދު ކުރުން. ޓެކްނިކަލް މާނަ. ދެން އޭގެ އަނެއް މާނަ އެއީ ހައްޔަރު ކުރުން އަޅުގަނޑަށް ހީވަނީ. އެކަމް ކޮންމެ ގޮތަސް އެއީ ތަފާތު ދެ ކަމެއް ކަމަށް މާނަކޮށްފަ އޮންނަ ދެ ކަމެއް. އަޅުގަނޑަށް ވެސް ހީވަނީ މި ހައްޔަރަކީ އެރެސްޓް އެ ކަން ހަމަ މަގުމަތީން މީހަކު އެރެސްޓް ކުރީމަ އެ ހައްޔަރުވީ. ދެން ގޮއްސަ ބަންދު ތަނެއްގަ ކުރީމަ މުއްދަތެއް ޖަހައިގެން ބަންދު ދެއްތޯ؟ އާދެ، އާދެ. މި ހައްޔަރު ކުރާނީ. އަޅުގަނޑު އެ ބަސް މިތަނަށް މި ގެނައީ ވެސް އެހެންވެނެ. ކުރީގަ ހައްޔަރު، ކުރީގަ އިންނަނީ ބަންދު މީގެ ލިޔެފަ އޮތީ އޮރިޖިނަލީ އިނގޭތޯ؟ ބަންދު ކޮށްފަ އޮންނަ ވާހަކަ، ބަންދު ކުރާ ވާހަކަ އިނީ. އެކަމަކު މީތީގަ އޮތްގޮތުން މި ވަނީ އަދި ބަންދު ކުރާ ހާލަތަށް ނުދެވިގެން މި އުޅެނީ. ހައްޔަރު ކޮށްފަ ބަންދު ކުރަން ވީ ތަނާ މެދުގަ ޑިސިޝަން މޭކް ކުރާ ވާހަކައެއް އަންނާތީވެ އަޅުގަނޑު ބަދަލުކޮށްލީ ހައްޔަރު މި ބަހަށް. އެއީ މި އޮންނަނީ މިގޮތަށް. މި ގާނޫނުގެ 203ގެ 1 ވަނަ މާއްދާގަ ބަޔާންކުރާ ހާލަތެއްގަ މި ގާނޫނުގެ ދަށުން ހައްޔަރު ކުރާ މީހުން މި ގާނޫނުގެ 52 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކުރާ ފަދަ ޖަލެއްގަ ހައްޔަރު ކުރެވެން ނެތްނަމަ، އިނގޭތޯ؟ އެއީ ޖަލެއްގަ ހައްޔަރު ކުރެވެން ނެތީތާ އަދި މި އުޅެނީ. އެހެންވީމަ އެރެސްޓެއް ކުރީ އެކަމަކު ޖަލަކަށް އަދި ނުގެންދެވޭ. އެހެންވެގެން ހައްޔަރު އެ ބަސް އަޅުގަނޑު ޖަލެއްގަ ކުރާނީ ބަންދެއް ނޫންތޯ؟ ޖަލެއްގަ ބަންދު ކުރާނެ. އެހެންވީމަ އަދި މިއުޅެނީ އަނެއް އެކާ ތަނަކަށް ނުގެންދެވި އިނގޭތޯ؟ ބަންދު ކުރަންވީ ތަނެއް ނުހޯދިގެން މި އުޅެނީ ހާލަތު އޮތްގޮތުން. އެހެންވެގެން އެ ލަފުޒު އަޅުގަނޑު ފުރަތަމަ މިލީ. މި ގާނޫނުގެ ދަށުން ހައްޔަރުކުރާ މީހުން މި ގާނޫނުގެ 52 ވަނަ މާއްދާގަ ބަޔާންކުރާ ފަދަ ޖަލެއްގަ ހައްޔަރު ކުރެވެން ނެތް ނަމަ. އިނގޭތޯ؟ މި އެރެސްޓު ކޮށްގެން މި ގެންދަނީ ޖަލުގަ ހައްޔަރު ކުރެވޭތޯ ބަލަން. ދާއިރުގަ ޖަލެއް ނެތް އަދި. އެހެންވީމަ އެހެން ތަނެއްގަ ހައްޔަރު ކުރާ ވާހަކަ ގެންނަން ވެގެން މި އުޅެނީ. މިހާރު އަޅުގަނޑަށް ހީވަނީ ތީތި ގެންނަންވޭ. މި ގާނޫނުގެ ދަށުން ހައްޔަރު ކުރާ މީހުން، މި ގާނޫނުގެ 52 ވަނަ މާއްދާގެ ހާގަ ބަޔާން ކުރާ ފަދަ ޖަލެއްގަ ބަންދު ކުރެވެން ނެތް ނަމަ، ހައްޔަރު ކުރާ މީހުން ބަންދު ކުރެވެން ނެތް ނަމަ، ހައްޔަރުކޮށްގެން ގެންދަނީ ބަންދަށް ގެންދިޔާ ބަންދު ކުރެވެން ނެތި، ބަންދު ކުރެވޭނެ ތަނެއް ނެތިގެން. އެހެންވީމަ ބަންދު ކުރާނެ ތަނެއް ދައްކަން ޖެހޭނެ. ފުރަތަމަ ކުރަނީ ހައްޔަރު، ދެން ގެންދަނީ ބަންދަށް. ދެންމެ މުގައްރިރުގެ ލެޕްޓޮޕް ނިވުމާ ގުޅިގެން މިރޭގެ ބައްދަލުވުން ނިންމާލަމަށް މުގައްރިރު ވިދާޅުވި. އެ ލެޕްޓޮޕް އެކަށް ހުޅުވެން ވަރަށް ގިނައިރު ނަގާނެތީވެ. މުގައްރިރުގެ ލެޕްޓޮޕް މައްސަލަ ޖެހުނީ ކިހާ ދެރަކަމެކޭ ތީ. މިހާރު ލައިވް ވަރަށް ދެރަކަމެއް ކަނޑާލާ ރެކޯޑިން. ކީކޭތޯ؟ ކިހިނެއް ލައިވް ކަނޑާލާ. ލައިވް ކަނޑާލާ.